안녕, 난 타요야. 구독 버튼을 눌러 타요의 친구가 되어줘. 친구들 안녕? 천하장사 중장비 친구들과 함께 코로나19 바이러스 물리쳐볼까? 다녀왔습니다. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 나갔다 오면 손부터 씻어야지. 밖에 나갔다 집에 왔을 때, 화장실을 다녀왔을 때, 음식 먹기 전 재채기한 후 꼼꼼하게 씻어요. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 그런데 손은 어떻게 씻어야 하지? 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 깨끗하게 씻어볼까? 손바닥을 쓱싹쓱싹, 손등도 깨끗하게 뽀드득, 손톱 밑도 손가락 사이도 꼼꼼하게 씻어요. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 밖에 나가서 놀아야지. 잠깐! 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 잊으면 안 된다고. 밖에 나갈 땐 잊지 말고 얼굴에 딱 맞게 착착착. 답답해도 귀찮아도 꼼꼼하게 마스크 써요. 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 근데 마스크는 어떻게 끼지? 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 함께 마스크 써볼까? 앞면과 뒷면 확인하고, 코와 입을 모두 덮어요. 끈을 당기고 귀에 걸어주고 꼼꼼하게 마스크 써요. 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 우린 힘센 중장비, 힘을 합쳐 몸을 지키지. 손 잘 씻고 마스크 쓰면 바이러스 끄떡없어. 친구들 안녕? 천하장사 중장비 친구들과 함께 코로나19 바이러스 물리쳐볼까? 다녀왔습니다. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 나갔다 오면 손부터 씻어야지. 밖에 나갔다 집에 왔을 때, 화장실을 다녀왔을 때, 음식 먹기 전 재채기한 후 꼼꼼하게 씻어요. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 그런데 손은 어떻게 씻어야 하지? 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 깨끗하게 씻어볼까? 손바닥을 쓱싹쓱싹, 손등도 깨끗하게 뽀드득, 손톱 밑도 손가락 사이도 꼼꼼하게 씻어요. 우리 모두 할 수 있어. 뽀득뽀득 두 손 씻기. 밖에 나가서 놀아야지. 잠깐! 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 잊으면 안 된다고. 밖에 나갈 땐 잊지 말고 얼굴에 딱 맞게 착착착. 답답해도 귀찮아도 꼼꼼하게 마스크 써요. 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 근데 마스크는 어떻게 끼지? 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기. 함께 마스크 써볼까? 앞면과 뒷면 확인하고, 코와 입을 모두 덮어요. 끈을 당기고 귀에 걸어주고 꼼꼼하게 마스크 써요. 우리 모두 할 수 있어. 꼭꼭 마스크 쓰기.
우린 힘센 중장비 힘을 합쳐 몸을 지키지 손 잘 씻고 마스크 쓰면 바이러스 끄떡없어 꼬마 비서 타요. 손 씻기송. 안녕하십니다. 아이스크림, 안녕. 밖에서 돌아오면 해야 하는 것은 당연히 아이스크림 먹기. 땡. 밖에서 돌아오면 해야 하는 것은 술렁거리. 땡땡. 밖에서 돌아오면 해야 하는 것은 알았어. 깨끗하게 손 씻기 맞지? 맞아. 뽀득뽀득 손을 씻어야 해. 알겠어. 벌써 다 씻은 거야? 손등에 세균이. 우가 착하. 우린 세균 벌레다. 오케이 타요. 손 씻기송 불러줘. 오케이 타요. 우글우글 득실득실 끔찍한 세균들을 물리치자 물리치자. 뽀드득 뽀드득